안녕, 난 쫑쫑이야. 네, 오늘은 악당과 싸우는 영상을 하겠습니다. 먼저 악당은 얘입니다. 야! 영웅파! 슈퍼 패스트! 야! 예뻐! 빨리 가라. 조수야, 지용아. 먼지 퐁퐁하지 마. 먼지 난다. 먹다 갔다. 예뻐! 난 영웅! 자, 더 커져라! 팅팅팅! 주먹 파지! 주먹 파지! 주먹 살살 때리고 있어. 주먹! 살살 때리고 있어. 파프! 맘이 없어라! 팅! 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 아파! 이제 깜놀이 놀라지 마세요. 으아! 너도 그냥 죽으세요. 먼지 난다. 악당. 야! 안돼, 악당의 입을 똥띠라고. 조수야, 휴대폰 못 발딱 놔라. 땅에. 나 죽어. 뭐 찍는데? 되게. 어디야, 잠깐만. 아니 이건 방패예요. 저 빨리 놔라. 따봐, 이거 비기고 이렇게 온나? 비기고 온나? 어이구, 내가 못 살겠다. 못 살겠어. 아, 못 살겠어. 내가 이겼는지 알아줄게. 조수 포치는 저거 머리 빨아. 다음은 아이언맨 파워지. 뿡뿡뿡. 이제 저희는 수가퐁. 뻥. 저 눈이 1인 짐. 너무 킹콩. 너무 킹콩. 짠, 저것도 안 해, 저것도. 킹콩. 펀치. 예뻐. 오예. 아까가 막 적은 거. 아, 철집에 가지고 어쩌니? 킹콩. 아이고. 뻥. 악당이 있었습니다. 영웅이 승리. 주소도 양치. 뜨든 뜨든. 양치.